พี่น้อง สังคมกลับตาลปัตรเปลี่ยนลำ แห่ชื่นชมโม หลังจากออกรายการโหนกระแส พี่น้องเอ๋ย โมอดีตแฟนสาวแดนเซอร์ชื่อดัง ก่อนหน้านี้ โอ้ย เขาก็โทษน้องโม น้องโม เจ้าคือเอาคลิปไปรีดทรัพย์เขา เจ้าคือหวังอยากได้เงินจังซี่ติ เจ้าคือเป็นคนจังซี่ หากินแบบซี่ติ โอ้ย ถล่มลาวต่างๆ นานา ว่าลาวทำลายนักร้อง พี่น้องเอ๋ย บัดทีนี้หลังจากลาวไปออกรายการโหนกระแส หลายคนก็วิเคราะห์วิพากษ์วิจารณ์ดี เพราะว่าก่อนหน้านี้น้องโมก็ถืกอาจารย์ประจักษ์ชัยขู่ฟ้องเนาะ ฟ้อง 20 ล้าน สิฟ้อง 50 ล้าน สิฟ้อง 100 ล้าน คนก็เลยพากันตาลิโตนลาวบัดนี้ พี่น้องเอ๋ย บอกว่าลาวเป็นผู้หญิงตัวเล็กๆ คนเดียว สู้คนเดียว ที่สำคัญน้องโมน่ะ ถูกผัวทิ้ง ถูกผัวนอกใจนะ คนทำไมไปแห่ชื่นชมผัว ว่าผัวเป็นสุภาพบุรุษ ผัวแมนจังเลย ผัวรับผิดคนเดียว ผมผิดเอง ผมผิดเอง นักร้องไม่ได้ผิดอะไร ผมเป็นคนโลกสองใบ ผมไปตั๋วเขาเอง ทั้งที่ผมคบกับเมียอยู่ แล้วผมไปตั๋วเขาว่าผมเลิกกับเมียแล้วผมโสด ทำให้เขามาคบกับผม ผมเป็นคนโลกสองใบ ผมผิดเอง ทุกสิ่งทุกอย่างผมผิดเอง คนปัดไปแห่ชื่นชม แห่ชื่นชมแดนเซอร์ แห่ชื่นชมแดนเซอร์ตอนนั้น พี่น้องเอ๋ย บัดนี้แดนเซอร์ปัดไปโยนความผิดให้อดีตภรรยาเด้ อดีตแฟน อดีตแฟน โมนั่นแหละเป็นคนปล่อยคลิป ถ้าไม่ใช่โมใครจะปล่อย โมส่งให้ญาติพี่น้องอะไรทำไมแล้วก็ว่าไป บัดทีนี้ บัดโมมาออกรายการ พี่น้องเอ๋ย เทิงอาจารย์ประจักษ์ชัยตอนนั้นลาวก็สูน ลาวว่าสิฟ้อง คนก็เลยตาลิโตนน้องโม บัดนี้ว่าน้องโมเป็นผู้หญิงโตคนเดียว ถืกผัวนอกใจ มันก็ต้องสูน มันก็ต้องเครียด มันก็ต้องปี๊บแตกอะไรทำไมบ้าง พี่น้องเอ๋ย อยู่นำกันมาหลายฟ้าหลายปี ถึงแม้จะไม่ได้จดทะเบียนสมรส ก็เสมือนสามีภรรยาอยู่กันฉันผัวเมีย พี่น้องเอ๋ย เมื่อเวลามันก็มีระหองระแหง มีผิดใจอะไรกันบ้างล่ะ ผัวเมีย พี่น้องเอ๋ย บัดยามผิดใจทำไมไม่คุยกับเมีย ทำไมไปเลือกคุยกับผู้หญิงคนอื่น พอผู้หญิงเห็นผู้หญิงคนอื่นดีกว่า มีดีกรีดีกว่า ผัดปิดกั้นประตูทางเมีย หวังจะทิ้งทางนี้ปะทางนี้ไปหาทางนู่นซะเหรอ แล้วน้องโมจะไม่น่าสงสารเหรอ ถูกสามีทิ้งแล้วนะ น้องโมไม่น่าสงสารเหรอ และที่สำคัญเป็นตัวคนเดียว ผู้หญิงตัวคนเดียว สู้เพื่อคนเดียวเนี่ย อันบ่มีผู้ใดมาสู้นำเนี่ย ไปทางใดก็เจ้าสู้ผู้เดียว ออกรายการผู้เดียวเนี่ย เป็นตาลิโตนลาวบ่ ตอนอาจารย์ประจักษ์ชัยขู่สิฟ้อง พี่น้องเอ๋ย โอ้ย ทนายดังๆ หลายคน อาจารย์อ๊อดก็ออกมา ถ้าบ่มีผู้ใดซอย ผมสิซอย ถ้าเขาฟ้อง ผมก็สิฟ้องกลับคือกัน ทนายชัยพัฒน์ผู้เนี่ย ลาวเข้ามาให้กำลังใจเบิด แล้วว่าทุกสิ่งทุกอย่างสารตั้งต้นมันเกิดจากความนอกใจ แล้วผู้ใดเป็นผู้นอกใจ เขาเจ้าก็วิพากษ์วิจารณ์ไป น้องโมเนี่ยเป็นผู้หญิงธรรมดา ถืกผัวนอกใจเด้ เป็นหยังไปแห่ชื่นชมแต่ผัวแท้ คือบ่ตาลิโตนน้องโมแน่ พะนะว่านั่นน่ะ สุดท้ายแล้ว น้องโมก็ได้รับการให้อภัยจากสังคมหนึ่ง แล้วก็ได้รับการให้อภัยจากอาจารย์ประจักษ์ชัยด้วย หลังจากน้องโมเอาพวงมาลัยไปกราบขอโทษอาจารย์ประจักษ์ชัย ว่าทุกสิ่งทุกอย่างที่โมผิดพลาดไป โมก็ต้องขอโทษที่ทำให้อาจารย์ต้องได้ลงมาแก้ไขปัญหา โมขอโทษแล้วก็อ่อนราบคาบหญ้า แต่ขอยืนยันว่าคลิปน้องโมไม่ใช่เป็นคนปล่อย ไม่ได้ออกจากน้องโมแน่นอน พะนะว่า อาจารย์ประจักษ์ชัยก็ว่าคลิปมันสิล่องสิลอยไปทางใดก็ตามหัวมันเถาะ ให้อภัยแล้ว ต่อไปก็ตั้งหน้าตั้งตาทำมาหากิน เงินที่ให้ 2 ล้านก็เอาไปซะเด้อ เอาไปใช้ให้เกิดประโยชน์ พะนะว่านะ จบด้วยดี พี่น้องเอ๋ย สังคมก็เข้าใจน้องโมแล้ว อีหล่าเอ้ย ตั้งใจเฮ็ดการเฮ็ดงาน ตั้งใจทำสิ่งที่ดีๆ บัดนี้เนี่ย สิ่งที่มันแล้วไปแล้วก็ปล่อยมันถิ่มนำน้ำแก่ง ให้มันไหลไปนำน้ำนำท่าไปซะ สิ่งที่มันแล้วไปแล้ว มันบ่เป็นฮอยคือแมวเหยียบขี้เถ้าดอก ตามหัวมันเถาะ รื้อขี้ฝอยหาขี้เข็ม หาแมงงอดมันสิตอดตาย ตามหัวมันเถาะ หาเอาใหม่ผู้ชายก็ได้ โลกนี้กว้างต่อกว้าง มันบ่แคบส่ำใบขาม ผู้ชายจิตใจงามๆ ยังมีอีกเยอะแยะมากมาย อีหล่าคำแพงแตงเน่าเอ๋ย จากเสียงอึ่งคนเก่า เอามาเว้าเรื่องน้องโมสู่ฟัง สวัสดีครับ สวัสดีครับ